오늘 오전 전남 일부 지역에 내려진 대설과 강풍주의보가 대부분 해제된 가운데 한파는 지속될 것으로 보입니다. 무안과 한평 등에 내려진 대설주의보는 모두 해제됐으며 거문도와 초도에만 강풍주의보가 내려져 있습니다. 또 서해남부 전해상에 발효 중인 풍랑주의보로 21개 항로, 27척의 여객선 운항이 통제되고 있습니다. 기상청은 내일 아침까지 기온이 평년보다 3에서 10도가량 낮겠고 내일 낮부터 차차 기온이 오를 것으로 내다봤습니다.